మీ పేరు? ముందు మైక్ మూతి దగ్గర పెట్టు. మేక. మీ నాయని పేరు? మేకపోతు. అది కూడా కరెక్టే కదా. మీరేం చదువుకున్నారు? MA PhD ఇన్ ఆకులు మేసింగ్. నాకన్నా ఎక్కువ చదువున్నది రిజా. నువ్వు గొప్ప, మేము గొప్ప. నేనే గొప్ప. ఎందుకో? నేను మీలాగా ఖాళీగా ఉండను కాబట్టి. అతను ఏం చేస్తున్నావు నువ్వు? పగలంతా అడవికి పోయి ఆకులు మేస్తా. ఇంటికి వచ్చి కాలు తప్పేసి పండుకుంటా. అడవిలో తినిందని మళ్ళీ నెమరేస్తా. చదివింది కూడా నెమరేయకుండా మర్చిపోయే మీరెక్కడా? తినింది కూడా మర్చిపోకుండా నెమరేసా మేమెక్కడరా? బ్లడీ ఫూల్. తినేస్తా నిన్ను. భయం మా బయోడేటాలలో లేదురా బోచెడేకే. ఎప్పటికన్నా నేను తినేది మేమే కాబట్టి మేమే గొప్ప. దేనికి నవ్వుతున్నావా? ఆకులు తినే మేక నార్మల్ డెలివరీ కంటా ఉంది. మేక తినే మీకు సిజేరియన్లు. మేక మహారాణి. ఇంక మీద మంచి లక్షణాలతో బతకండి. సన్నగా అడిగి ఏమైందే? నేను బయలుదేస్తా. సరే మేడం.